ဆင်နွေလာမယ်မင်္ဂလာပါအော်ဒီယိုဘုတ်ပိုင်းဆက်မှကြိုဆိုပါရစေရောမင်းကြီးစာပေမှထုတ်ဝေပြီးဆရာကြီးရွှေဦးတောင်ဘာသာပြန်ရေးသားထားတဲ့အကြံဉာဏ်ဖြင့်ကြီးပွားရေးအပိုင်း1ကိုတင်ဆက်ပေးပါရမယ်အခန်း1စန္ဒိဋ္ဌိပတ်အောင်မြင်ခြင်း၏အခြေခံဖြစ်သောတရားကြီးပွားရေးအတွက်ပထမခြေလှမ်းလောကီရေး၌ဖြစ်စေလောကုတ္တရာရေး၌ဖြစ်စေထမြောက်အောင်မြင်ခြင်း၏မူလအခြေခံဖြစ်သောစိတ်နေစိတ်ထားသည်ကပြင်းစွာသောဆန္ဒရှိခြင်းပင်ဖြစ်၏လောက၌ကျဝချမ်းသာမှုမှစ၍မတ္တရားဖို့တရားကိုရခြင်းတိုင်အောင်ပြင်းစွာသောဆန္ဒရှိခြင်းသည်သာလျှင်အခြေခံဖြစ်၏မတ္တရားဖို့တရားသာလျှင်မကတပ်ပင်ညုတရွှေဉဏ်တော်ကိုရခြင်းသည်ပင်လည်းပြင်းစွာသောဆန္ဒကိုအခြေခံပြု၍ပါရမီတော်ဖြည့်ကျင့်ခြင်းအပြင်ဖရာအဖြစ်သို့ရောက်နိုင်ကြရကဤမြလောက်မခတ်ခဲလာသောကြီးပွားချမ်းသာသောကြီးပွားချမ်းသာမှုလောက်မြကိုပြင်းစွာသောဆန္ဒရှိသူတယောက်သည်အဘယ်မှလည်းမရနိုင်ပဲရှိပါအနီးဤသို့ဆိုရ၌ကြီးပွားချမ်းသာခြင်းကိုအလိုမရှိသူဟု၍မရှိပါပဲလျက်များစွာသောသူတို့သည်အဘယ်ကြောင့်မကြီးပွားမချမ်းသာကြရလေသနည်းဟုစောရကတက်ရန်ရှိ၏ကျွန်ုပ်တို့ဆိုလိုရင်းကချမ်းသာလိုကမတ္တကိုပြင်းစွာသောဆန္ဒဟု၍ခေါ်ဆိုနိုင်သည်မဟုတ်ဤတသက်တွင်မကြည်ပွားမချမ်းသာပဲမနေနိုင်ဟု၍စိတ်နှလုံးတုံတုံချထားနိုင်သောစိတ်မျိုးကိုသာလျှင်ဆိုလိုခြင်းဖြစ်ချေ၏ဤကဲ့သို့ပြင်းပြစွာသောဆန္ဒဖြစ်ပေါ်ခြင်းသည်တကုအဋ္ဌိပတ်ကြီးတစ်ခုဖြစ်လာတော့၏ထို့ကြောင့်အဋ္ဌိပတ်၄ပါးအဋ္ဌိပတိ၄ပါးတို့တွင်ဆန္ဒတည်းဟုသောသဘောတရားကိုမူလရင်းအခြေခံထား၍မြတ်စွာဘုရားသခင်ဟောတော်မူခြင်းဖြစ်၏ပြင်းစွာသောဆန္ဒဖြင့်အခြေခံလျက်ကျဉ်းကျံသောတကုအဋ္ဌိပတ်၃ပါးအဋ္ဌိပတိ၃ပါးတို့သည်အလိုအလျောက်လိုက်ပါလာရကြရတော့ဤပြင်းစွာသောဆန္ဒဖြစ်ပေါ်လာသည့်အခါစိတ်အားထက်သန်ခြင်းဝိရိယနှင့်ဇွဲကောင်းခြင်းဉာဏ်ရှိသလောက်အမျိုးမျိုးဖန်တီးစီမံခြင်းစသည်တို့သည်အလိုလိုနောက်မှလိုက်ပါရမည်ဖြစ်၏ဆန္ဒတည်းဟုသောမြေထဆက်ကောင်းခုတ်နှင်လိုက်လျင်ကြံသောသဘောတရားတို့သည်ယထာတွဲများတပ်ဖွဲ့နောက်မှလိုက်ပါမည်ဖြစ်ချေ၏တို့ဖြစ်ရကလောက၌ကြီးပွားချမ်းသာမှုကိုဖြစ်စေမတ္တရားဖို့တရားတည်းဟုသောနိဗ္ဗာန်ချမ်းသာကိုဖြစ်စေကြီးစွာသောဆန္ဒဖြင့်လိုချင်မှုသည်အရေးကြီးလာ၏လိုချင်ကမတ္တဖြစ်ရပါလိုဤဟိဆိုရိုးများနှင့်မရနိုင်ချေထို့ကြောင့်လောကီချမ်းသာမှုကိုအလိုရှိသည်ဖြစ်စေနိဗ္ဗာန်ချမ်းသာကိုအလိုရှိသည်ဖြစ်စေရှေးဥစွာလိုသောအချက်သည်ကမိကမတ္တမြအလိုရှိခြင်းတည်းဟုသောစိတ်ကိုပြင်းစွာသောဆန္ဒအဖြစ်သို့ရောက်လေအောင်ဖော်ပြလက်တန့်တော့ဤအမျိုးမျိုးတို့ဖြင့်လေကျင့်မွေးမြူရ၏အဘယ်အရာမဆိုပြင်းစွာသောဆန္ဒဖြင့်လိုချင်ခဲ့ပါလင်မရမရှိနိုင်ဟုမှတ်ယူလေပြင်းစွာသောဆန္ဒဖြစ်ပေါ်လာသည်နှင့်တပြိုင်နက်ခရီးတဝက်ဆက်ရောက်လာပြီဟုကျွန်ုပ်တို့ဆိုလို၏မြတ်စွာဘုရားသခင်သည်တပ်ပင်ညုတရွှေဉဏ်တော်ကိုပြင်းစွာသောဆန္ဒဖြင့်အလိုရှိတော်မူ၍ဒီပင်ကရာဘုရားလက်ထက်တော်၌စုပံတော်မူခဲ့၏၎င်းနောက်ထိုဆန္ဒအလျောက်ပါရမီတော်ဖြည့်ကျင့်တော်မူနိုင်ခဲ့သဖြင့်နောက်ဆုံးတွင်ဖျားအဖြစ်တို့တိုင်ရောက်ခဲ့၏ဤမြလောက်ခတ်ခဲသောအရာကိုပင်လည်းဆန္ဒတည်းဟုသောအရင်ခံတကိုးတက်သည့်ဖြင့်ရနိုင်စွမ်းပေရကမတ်ဘုံနိဗ္ဗာန်ကို၎င်းလောက၌ကြီးပွားချမ်းသာမှုကို၎င်းဆန္ဒပြင်းစွာရှိသောသူတယောက်သည်အဘယ်မှလည်းမရဘဲရှိနိုင်ပါအံ့နီစန္ဒိဋ္ဌိပတ်တည်းဟုသောတကိုးတက်သည့်ကိုရာဇဝင်၌ပါရှိသောအဖြစ်အပျက်တစ်ခုအားဖြင့်ထင်ရှားအောင်ဥပမာဆောင်းအောင်အံ့စစ်ဘိုလ်ကြီးတယောက်သည်မြစ်တစ်ဖက်က၌ရှိသောရန်သူစစ်တပ်ကိုတိုက်ခိုက်ဖြိုဖျက်ရန်ပြင်းစွာဆန္ဒဖြစ်ပေါ်မှု၏ရန်သူစစ်တပ်သည်မိမိ၏စစ်တပ်ထက်ဥယျာဉ်များပြားတောင့်တင်းကြောင်းကိုလည်းသိ၏သို့သောမိမိစစ်သားများသည်မိမိကဲ့သို့ပင်နိုင်ကျင်သောဆန္ဒပြင်းစွာပေါ်ပေါက်ခဲ့လင်ဧကံမုတ်ချနိုင်ရလိမ့်မည်ဟု၍လည်းယုံကြည်စိတ်ချ၏သို့ဖြစ်ရကစစ်ဘိုလ်ကြီးသည်မိမိ၏စစ်သားများကိုလေဖြစ်တင်ဆောင်၍တဖက်ကန်သို့ဆက်ရောက်ကြသောအခါလေအားလုံးကိုမိရှို့ပစ်ပြီးနောက်စစ်သားများအားပြောသည်မှာငါလူများငါတို့မှာအသက်ရှင်ကြသည့်နီလန်တလန်းသာရှိတော်သည်ယခုတိုင်မီစစ်ပွဲတွင်ငါတို့ဘက်မှနိုင်မှငါတို့ပြန်ခွင့်ရကြတော်မည်ရှုံးနေခဲ့လင်ပြေးရန်လမ်းမရှိသောကြောင့်ငါတို့အားလုံးတေကြဖို့သာရှိတော်သည်အသက်မသေးလိုကြလင်နိုင်အောင်တိုက်ကြပြီလောဟုပြော၏စစ်သားများသည်ထိုအချင်းရာကိုသိမြင်ကြ၍ငါတို့မနိုင်နဲ့ငါတို့တည်ကြရတော့မည်မနိုင်နိုင်အောင်တိုက်ပါတော့ကောဟုဆန္ဒပြင်းစွာဖြစ်ကြလျက်ရွရွချွန်ချွန်တိုက်ခိုက်လေရက
မိတို့ထက်စွာအားကြီးမသောရန်သူစစ်တပ်ကြီးကိုဖြိုဖျက်နိုင်နေခဲ့ဘူးလေသည်။ဤဒီကစံတိတ်တိပတ်ဤတကိုးတတ်တီပေသည်။ဤဒီကိစ္စကိုမဆိုအောင်မြင်ထားများအောင်ဆောင်ရွက်လိုသူဟူသည်များသည်နောက်တော့ပြန်၍မဆုံနိုင်စေခြင်းကလေကိုမိရှုပ်ပြပီသည့်အလားဆောင်ရွက်ကြရခြင်းဤဆုတ်တာတတ်တာဟူသောသဘောထားမျိုးနှင့်စိတ်ထွေးဟထား၍ဆောင်ရွက်သူတို့သည်နောက်ပြန်၍ဆုတ်ရတတ်သည်လားများလားချေ၏။တနအဥ္စာရှာဖွေ
ဟုတ်မရလဲမနေဟုသောစိတ်ဆန္ဒမျိုးထား၍ဥစ္စာရဖို့အတွက်ညီကဲ့သို့သောနီလမျိုးဖြင့်ဆောင်ရွက်မည်ဟုအကျံစီထုတ်ပြီးလျက်၎င်းအကျံအစီအတိုင်းဆွဲကောင်းကောင်းနဲ့ဆောင်ရွက်ခဲ့ရင်ဧကမုတ်ချအလိုဆန္ဒတိဝါယချေမည်ဖြစ်၏တနာဥစ္စာရှာဖွေရမှာလိုအပ်သောဥစ္စာကိုရစေနှောင်းကအောက်ပါနီလမျိုးဖြင့်ဆောင်ရွက်ရမည်တေလိုအပ်သောစီးပွားရေးငွေအရေးအတွက်ကို မိမိ၏စိတ်ထဲတွင်တိတိကျကျပိုင်းခြားမှန်းထားရမည်။ငွေများများကြီးအလိုရှိသည်ဟုသောမှန်းဆချက်မျိုးနှင့်ကိစ္စမပြီးချေညီ၍မိများအလိုရှိသည်ကိုတိတိကျကျမှန်းထားရခြင်းမှာအချီးနှီးအကြောင်းမှန်ဖောက်ကြောင်းကိုနောက်တခန်းတွင်ဖော်ပြလိမ့်မည်။နှင့်ထိုငွေကိုရမှုအတွက်မိမိကမိများလောက်အထိအပင်ပန်းအစင်းရဲခံနိုင်မည်ဟုရွေတဲ့တိတိကျကျဆုံးဖြတ်ထားရမည်။လောကနိုင်တစ်ခုခုမပေးဘဲ အချီးနှီးအလကားရနိုင်သောအရာဟု၍မရှိချေ။၃မှန်းထားသောငွေကိုညီသည့်နေ့ရက်တွင်ရလိုသည်ဟုရက်စွဲနှင့်တကွတိတိကျကျဆုံးဖြတ်ထားရမည်။၄ထိုငွေကိုရမှုအတွက်ဘယ်ကဲ့သို့ဆောင်ရွက်မည်ဟုအကျံစီပြုလုပ်ပြီးလျှင်၎င်းအကျံစီအတိုင်းမဆိုင်မလင့်ဘဲချက်ချင်းစတင်ဆောင်ရွက်ရမည်။၅အလိုရှိသောငွေအရေအတွက်ရရှိမည်နေ့စွဲထိုငွေရမှုအတွက်မိမိကအနစ်နာခံနိုင်မည့်အချက်များ၎င်းရမှုအတွက်ဆောင်ရွက်ရမည့်အကျံအစီများစသည်တို့ကိုစာရွက်တရွက်ပေါ်တွင်ထင်ထင်ရှားရှားရေးသားဖော်ပြရမည်။၆၎င်းစာရွက်ကို၂နှစ်အရာထသောအခါ၌တစ်ကြိမ်အိပ်ရာဝင်သောအခါ၌တစ်ကြိမ်အတန်ထုတ်၍ဖတ်ရမည်။ထိုကဲ့သို့ဖတ်နေစဉ်ထိုငွေကိုလက်ထဲရောက်ပြီးကဲ့သို့စိတ်ချယုံကြည်၍မျက်စိထဲတွင်ထင်မြင်ရမည်။အထက်ပါနီလန်၆ခုတိုင်းကြာကြာနာနာလိုက်နာဆောင်ရွက်ဖို့အလွန်အရေးကြီးလာ၏။အထူး
ထဲထဲသို့မရောက်သေးတော့ငွေကိုလက်ထဲရောက်ပြီးကဲ့သို့ထင်းမြင်တတ်ဖို့ခိုင်ရလာသည်ဟုပြောရန်ရှိ၏သို့သောထုံငွေကိုမရမနေဆိုသည့်ကျင်းစွာသောဆန္ဒမျိုးဖြင့်လူချင်းရောမှန်သူတယောက်အဖို့၌ထိုကဲ့သို့ထင်းမြင်ရန်ခဲယဉ်မီမဟုတ်ချေထုံငွေရရှိမှုအတွက်မှတပါညီသည့်အချားမည်သည့်အတွက်ကိုမျှစိတ်အာရုံမဆိုင်ဘဲတစိတ်တည်းတအားယုံနှင့်ထားနိုင်လောက်အောင်ကျင်းစွာသောဆန္ဒရှိသူတို့အဖို့ ဆန္ဒရှိသူတို့အဖို့မှာလက်တော်မရောက်မီကပင်ရောက်ရှိပြီးကဲ့သို့ထင်မြင်နိုင်ရန်မခက်ခဲလာချေအဋ္ဌိပတ်၄ပါးအဋ္ဌိပတိ၄ပါးတို့တွင်ကောင်းဆောင်ကြီးဖြစ်သည့်စန်တိဋ္ဌိပတ်နှင့်စန္ဒာဓိပတိတို့အကြောင်းကိုနားမလည်ခဲ့သူတို့အဖို့ကအထက်ပါနီလန်၆ခုတို့သည်တောက်တီးတောက်တက်ရှိလာသည်ဟုမှတ်ထင်ကောင်းမှတ်ထင်ကြပေသည်မည်သို့သောအမေရိကန်ပြည်၌အကျယ်ဝဆုံးတထည်ကြီးတဦးဖြစ်သောမစ္စတာကနာ
อัฐปานีนาชักโกตันซองแยกแค่เช่นอาเพียงกระดิกระดาเจ้าว่าฉันตาเราอัพเชตโตตันยาวแค่บุตรท้องห้องตาตะกะสีเบี๋ยอัฐปานีนาชักโกตันไลนาซองแยกยามะยาสวาเป็นมาแค่ยันลาดีมโหเชเจ้ามาปีญาเยี่ยมมีมะแต่ยาวแค่ยามีหูยเลยมันรู้เชแต่น่าอุตส่าห์ยาชิมุสุดีมากันอาเลียวสวาเชตโตทบอสีดีหูยกันโกตายงจีอาโกเนเจนอาเพียงมาเช่นไหนเจ้า ที่น่าเลยได้ต่อยามอยู่ชิมูตาเลยอายุจีลาไปดีอเมียเจที่เป้าเชนูมาตบ้าอุตส่าห์มวยเจตั้งแต่กระดิ่งอ๋อกูได้ชอบไปสู้สาวลาจ้าดอตเทจีตะเจ้าจีหูเดียร์รู้ดีเจ้าสาวดอสันนักก็ยังขันพิวเวอาจารย์สีทบีเลยแล้วก็อาจารย์สีตันสวยงามกันเนี่ยสาวยังลูกกันแค่เช่นอาเพียงตาเลยตะเทจีตะเจ้าจีอพยพตัวได้ยาวแค่จ้าเจมเชเชอีอีนี่ยานายอดีตเลี้ยงพ่อพี่รู้ดีมะ แต่น้าอุตส่าห์ก็เปลี่ยนสาวรสนาเพียงลูกจันทร์ต่อเสียงมิวมาชีชีพีแก่ตัวมาเทียนยานายแค่เลยแต่ยังกระดีอธิเจ้าว่าฉันตาเราตะเทจีเดียวอพยพตัวไม่ยาวนานเจ้ามาอยู่เลยเสกูเรไม่มีก็ไม่มีตะเทหูยมาเทียนยานายแค่เลยแต่แกเลยตะเทมาพี่นายหูยมาเลยยามาพี่ยาส่วนเดียวจะคู่เคกากันตัว
ตัวเทียบเช่นนั้นแล้วลำบากลำซาป้อมยาต่อเขี้ยวหุ่ยแต่เช่นเดียกันเนี่ยมาจงบุตรเชยเสียจีเอตรงอ่ะยายเอลูมิโอรูปเนี่ยยายตัวเทียบเนี่ยปอบเอาเขี้ยจัดดีไม่ตัวต่อยายเอลูมิโอเปียตัวจังเสียจีปีดีเนี่ยตัวยายเนี่ยกวาดเปล่าตัวจ้าเลยบียาคุโมกะยังเวมุกิสามิโอรูปเนี่ยท้าวเซนลงงานมิโอตีท้าวในจ้าวิเพย์เวท้าวเซนตัวเทียบเนี่ยปอบเอาจ้าเชยรามิยาคุเขี้ยดีกะ นี่ฮาร์ดการ์ดเอ็นอัตเตอร์พิวเป็นจังเลยล่ะสิบปีเพื่อต่อจากกังสังอัตเตอร์เนี่ยปีนี้เต็มใจนี่แหละเต็มเนี่ยกูสิกูได้ยาวเย็นนี่แหละเต็มเนี่ยสาวอัตเตอร์เนี่ยยกเชียงกันเนี่ยเรดิโอด้วยเซกูเนี่ยสีเส้นเต็มเนี่ยซาลีโร่ปอบเอาเสียปอบเอาละแต่สีจ้าเบมีอีกแค่มิวด้วยเซกูเนี่ยอัตเตอร์เนี่ยสวยกังกังสาวเย็นนั่นดูพ่อมามาย่านั่นดูสีว่าอุตสาหุยไม่ใช่เชยอีกแค่เดือนนี้ สกุญญาเต็มท้องนั่นดอตุโรดีอาหูเด็กจีบว่าฉันตาดอพี่โตไม่ยาวไหนหูยแต่เทช่าไม่อยู่เลยสกุญญาเต็มท้องที่อัตราน้ำมันเลยดูดูก้าใจเย่ลองเปล่าพิโลพิโสจะยาวต่อเลยใส่มาเปียเต็มเชยนี่ดีอายามโยโก้พิโลลุติพิเศษที่อันนี้แหละจ้ามาจ้ากูตาเชื่อว่าเส้นเส้นสายเย่ที่อันนี้แหละจ้าดีหูมีกูรายงานยังจีใส่ชาเกลเล่น่าวเนจิไม่ใช่เว่สังเย่ปาลี ทุกๆสามเย่เช้าเป็นอันนั้นเสียเที่ยงอ่ะด้วยดีอ่ะค่ะนี่ดูกันมีแก่ตัวพี่สิกามุใส่อายุเจ้าไม่ใช่เบ้สั่งเลยสามเย่ไปเลยอันนั้นเสียเที่ยงอ่ะหูเดียร์รู้เด้นเอาเงินเจ้าอิมยูสิมีป้าสิจังโอ้กังกังจีตีพี่ไปเลยกระเป๋าป้อมมาเจ้าว่าส่งตัวเที่ยงจีตัวพี่ต่อเฮนรี่ฟอสตีปัตมากาที่สิเอาสารเลยไม่ใช่เจ้ามาเต็มใจแค่ยาต่อปีนี้มิวเลยไม่ใช่ว่าเบลีย เนี่ยมาป่าต่อจะทำอยู่สายเวทเวียนใส่กูแก่ยาน่าสงสารทำอย่างอเมริกาเด็กเพียงกระเป๋าบอลนั้นมาจากอันยาจงยองชาไหนต่ออารมณ์ยังเป็นเช่นนี้พี่ตัวใจยาวแค่เลยดีตอนมาเอ็ดดิสันดีเลสเตอร์เจ้าทุนยาต่อมีความโยโก้สายเวทเวียนใส่กูแก่ยาอาจจะมองตาต้องตายตายสันต์แต่สูงเหตุต่อเลยมาเพียงเลยมันในหูตัวสวยเพียงสั่นละสันต์แต่ลูกกันแค่เช่นอาเจ้าน่าสงสารทำอย่างอเมริกาเลยดี แต่แกอยากจะดูมีดีเสกูตายไม่เพียงอย่างเช่นแล้วไม่ชอบใจเชยอิบราฮิมลินคนนี้ก็ไปดูมีอย่างก็จอมพี่มาลุ้มยาวเสียงเสกูแก่ยาอยากคู่ขานายแต่ก็บาลงด้วยมือเวจงหูยไม่ชีรอเชยไรนี่กูรู้ดีกางเกงจะไหนดีเลี้ยงยามโยโก้เสกูแก่ยาอยากคู่ขานายเลี้ยงยามยาดีกางเกงด้วยตัววิวยันตันเลียชีจาวเลยบีมาก่อนนี้ดี เจ้านายจะมาบ่าวเสกับเจ้านายตอนนี้ก็สายเวทเทรนโบเสกูแก่ยาอยากคู่ขานายยันนี่ได้นั่นได้วิดีโอแต่เจ้านี่อยากเชิงก็ทำตัวเพี้ยแล้วก็อีเสกูดีอาชีพนี้มาเพี้ยจังเทนชาแค่เลยบีแล้วก็นายอาชีพเจ้าทำอย่างเอาเงินเชื่อหุ่นยาโรดีอาสาปัตมานายเสกูเนี่ยมีตาเชื่อเลยยากาเสกูเนี่ยอีตัวตัดดินเนี่ยเสกูเนี่ยอีตั้งโพก็ส่งเพี้ยเจงอ่ะมาแต่ไหนเชย สกุญญาชิดูปังโนนูจ้าจ้าเลยท่าจ้าล้อเต็นโนอีซาตาสันละดีแต่จ้าเลยชินเลยบีสกุญญาชิดูรู้อภูกระบาดเวนตะขามยาไม่จงผู้ดอกขี้จีมิวปอดท้องเลียชินเลยบีจันจ้าล้อเจ้าว่าฉันตาลูรอใส่จ้าโกเชี่ยคำจุ้ยเป๊ะขามยาอาชูมาเปิดดอกสวยมิวเนอธามมียาวมาเช่มาเอาเมียมาเช่สามยาลูกกันจ้าล้อจีบ้าลูดอกสันดาไม่ชิดู เจ้าหญิงตัวตุ้มยูรุนัยจีบว่าฉันตาไหนเนาะสักกูยังมีไม่พอปานใจตัดที่ผิวเลยแล้วก็นายอัตโตอัตเทโตยาวตัวมียาสีว่าอุตส่าห์ยังมีสว่าชาวพยาชีตุ้มยาดีอันนั้นเสียอัตเทอ่งอ่ะมีมิวรุนเนี่ยด้วยสัญญาเว้ยแล้วก็โนโก้โชนในจอลอมปีดีน่าวมาอัตโตอัตเทโตยาวใจอาจารย์โอเลยตัดที่ผิวมีเลยนับจากนั้นโอ้มาเช่มาพัชชูเดมีมีอีสัยเทเดน ย้อนเล่นเช่นยองจีเช่นสวัสดีกางเช่นที่หูดออาเย่เช่นมียาโก้โนจ้าเอาลงสอทาเล่ล้อแล้วก็อาเย่เช่นมีเนี่ยเปี้ยสงเย่พอบยาละแต่เนาะนี่แหละมียาอาจารย์ไล่นาเขยดอทำมียาเอาเมียเช่นตัวอาเต็มเป็นเส้นปีบีหูมาอยู่เลยล้อแต่ส่งตะกูดออายาโก้อารมณ์ชีเจเน่ทุกอายาโก้ละขันโบอาเต็มเป็นเส้นปีชีเนเจโนมาชานาเจนชีลูดออายาโก้ เอกามุชายาลายมีหูใส่ชายองจีเจมาชีตมียากาลาปะโลทุยากุและขันยาชีโบอัตเตมาชีเตหูยไม่อยู่เลยวันเล่นต่อใส่ดอกบัวชีดูดูนายตาเลย
ยงจีดอสัยมิวเพียบปอนายอีไปสู่ทาดอสัยดบอมิวสิดูดูนายยงจีเจ้สวยกางเจ้จีเลนเจ้มสิดอสัยมิวมาเพียบปอนายเจ้าตัดที่ผิวเลยเนี่ยเนี่ยมันเว่ยเนี่ยเนี่ยยาบุยเวทาดอตูดีจิตชายานายแล้วเว่ยไอผู้เปลี่ยนเส้นทาดอตูดูแท้จีบัวตัวจะเชิญสิจ้ามันไม่มาเลียวเต็มไปเอี่ยข้างงูมาไปมีเปลี่ยนสวาดอสานาสิเจ้อีตะโกตัดที่เจ้าในปัตตาเว่ยอ้าโอเปกลางลาดอ อัตโนมัติตะคุกโก้พอใจอยากไปเอาอ่ะอเมริกันบีน่าเปลี่ยนที่เปลี่ยนที่อันนี้สิ่งตัวตั้งแต่ยาวที่ไม่พากันสักข้าก็ในเวลาไม่ป่าในบ้านไม่เลยไม่ป่าเข็มไปอัดใจปลาลาเขยดีพี่เว่เสียวเอาเป้าโนก้าทุ่งเงี้ยมาตัดตาเปล่าน้าจ้าไหนบุสกับพี่ไหนบุย้อนไปเมื่อสิ้นหูแต่ยี่ตัวเธอทว่าสุดใจตัวยาด้วยทุ่งเงี้ยอีพากันมิสเตอร์ฮิลกามู มิมีอีตาดีสกับพี่นายอ่ะนะจ้านายอ่ะหูใส่เธอเดินส่งพี่อยู่เธอส่งพี่เช่าได้พี่ไม่รู้ตัวสานาดีเจนสวาพี่บอกไงอีนับเอามาไม่ป่าเวนะจ้านายโมกิสามาลงสวาเขยันลาตัวเลยพากันพี่ดูกามูมิมีสานาได้พี่ใส่เลยมีหูยตัดเชื้อยงจีทากันอีนับเอามาป่าตัวเลยนะจ้าอยากเอาพี่ลูกไปไหนตอนนี้ดีเอกามุชาชิยามีหูยงจีทายุ ทุนี้ก็ไม่มีตัวชี้ยามีหูอยู่เลยใส่ชาไทยแล้วก็พากันนี้สานาอีตัวตัดที่ก็น่าเลยยงจีดูเดียวเพียก้ามิมีนายเพียบอกเลยสิ่งที่เปลี่ยนสวาดสานาโก้ตั้งไงอีใส่เธอดูกูเปลี่ยนไปไหนเอาไปแก้ดูพี่ลูกยามีนี่หูอาจารย์เท่าอีโซโลเย่มามิมีนายสานาเปลี่ยนสวาเพียบอกในดินนี้ดูตั้งไงนายเลยน่าจะรู้ตัวสานาเปลี่ยนสวาเพียบอกลาเอาไปแก้ดูพี่ลูกยามีนี่หูใส่กูเลยสิ ทุกทีมิมิสานาโกยิ่งดูมีอาเมียมาเปลี่ยวไปเช่นสิ่งเดียวนายสิ่งเดียวแต่เจ้าเนี่ยจะสิเลียสิสกัดแต่หน้าอยู่ตัวยาวตัวขาบีบามยาดีตั้งไงอีมูยาโกสามเจ้าเกะขั้วเลียสิจ้าตั้งไงดีอาชาดอกเลยตุงเงียมยาเกะดูกูกูเกะเนี่ยตุงเงียรู้อีภาวะสกัดเปลี่ยวใจมาเปลี่ยวตัวเลยอาชาดอกอาตามยูโกอันนี้เงียมยาจ้าไหนจังโกอามูยาอาเจนติสิจ้าอี ทุกเช้าก็จะมีญาติเนี่ยเดินไปเนี่ยพากันไปดูดิอาจจะลายเวอันนี้เงี้ยแต่เดี๋ยวนี้จ้าไหนส่วนตัวอายุจ้าก็ยังยังจีจ้าไหนส่วนตัวอายุจ้าเอพี่ตัวเอเป้เจ้าตู้เช่เอเป้เว่มาเพียงไหนไม่ใช่อันนี้หูเส้นซาเส้นเจมี่เลยแต่ในตอนนั้นพากันไปดูดิเช่นนี้ยงเพ่แต่เช่นแต่ปอนนั้นตัวเปียโนลาคอสันเดียตมโยโกเฮยูลาเคยเว่ตรงไงอีเช่นนั้นแต่เช่นยาโกตีพี่ยาตรงไงดี จีเรนเชียนเปียดอมยันทานเนี่ยสันเดียตังโอนาทางเลียสีจ้าวันยาววันตาตุยมียาเลยเดชเชียนเนี่ยตุงเอรีดิสลาวีอันยิ่งสีเตตเชงโอทุตเจเนตเตหันและคณะสีเลียตเนตนายตุงเอรีและเขาเตชเชียนเนี่ยโกสันเดียจวนตับปีนาสันเดียปังโอตัวเพียกไกลเลยนานาอีตันตันเชียเพียนเนงะนาทางเลียสีดีโกตุยจายาเลยอายุดี ตาดายงตาดายงโอสามเจนนายดอสวนสีดินเนตัวเพ่ไก่ทาดออยาวุฒุมาทวดออตังโอจ้าไหนเจนจ้าโอพากันเพียดูดีทุกข้ากามติเทเวชินียกาตั้งไงอีพิวมุโกลงสวนอออเลียชีลักเอาหน้าพากันนี้ตั้งไงอีอุกังโยโกนักขันเพียที่ดุเลสกับพี่สันติอาคาตุงไงดีกังสวนจ้าไหนจังติชียาเลยทุกเชียโกตุชียาตัวอาคา พากันดีไม่มีนายเปลี่ยนสวาพี่บอกเลยสิ่งต่อสานาโกตั้งไงอีใส่เธอเธอกูเปลี่ยนไปไหนเนี่ยแต่หลังจากกูอยากเชื่อพี่หูย้าสวาอาจจะเคลียร์พากันดีอินียาเพียงตั้งไงกูสกัดตาอ่างเต็นชาไปบินเอาตั้งไงอีใส่เธอนายกูโกโก้อากูจะต่อทบทามอยู่ละก้าใส่กูเนี่ยทุกจะต่อเลี้ยเจมอยู่ละก้าอาชาตุเกตุจ้าจะเจ้าจะต่อเพียงอยู่ตัวยาวลู่ต่อสานาอยู่ละก้าเจ็บปวดใส่ดวงอ่ะ ปงเพียนวัตถุอันมีมีโรโก้สหจัมพังอาเอียวเวนได้เปียวเปล่าเลยนักสงนัยตั้งไงอีใส่เทด้วยทุ่ชื่อเงี้ยจะตรวจจับน้องอภูนัยอาจจะไม่ยอมเสียมีอันเพียงแล้วก็อุชาโกต้องพิจารณาเพียงแต่ช้าลุลุ่ยแต่อาจจะเจอสุขันซาพยาอ่ะคนละเมียเป็นปอบเปล่าละเมียจังโก้ส่วนละยงจีใส่ดวงอาปงเพียนวัตถุเมียพันธุ์ที่เสียเสียเจ้าจ่าแค่เลยตั้งไงดีพากันอีสกาโก้เส้นเชิดการเจมาพิวเบย์เจ้าตั้งยาโก้ส่วนเมียสวายงจีท่าเลยก้า
ပါကန်ဒီမြားစွာဟောမြောက်လျက်ရှိ၏သူငယ်ကိုចောင်းတို့ပို့တော်အခါចောင်းဆရာများသည်သူငယ်အားကရုဏာတတ်သည့်အတွက်အခြားចောင်းသားများထက်ပိုမိုး၍ခရူးဆိုင်ကြလျက်ကမိမိ၏ချွေရင်ချက်အတွက်အကျိုးမြတ်သည့်အပြင်အကျိုးပင်ရှိသေးသည်ဟုသူငယ်၏စိတ်၌တိုး၍ယုံကြည်ခြင်းဖြစ်ရလေ၏ထို့တော်တွင်သူငယ်၏ကြားရသောအာယုံကြောသည်တိုး၍အကောင်းလာသည့်အဖြစ်ကိုလည်းတွေ့ရှိရလေ၏သူငယ်၏အကိုတယောက်သည် တရင်စာများကိုစိုင်းတဲခေယောင်းချသောအလုပ်ဖြင့်စီးပွားရှာလျက်ရှိရာဘဟိဖလရာဟီလီကိုစွမ်းကိုအားကိုကိုသောသူငယ်တယောက်ဖြစ်သည့်အလျောက်တရင်စာများလှည့်လည်ရောင်းချနိုင်ပါယံမိဘများအားခွင့်တောင်းလေ၏တို့ရတွင်မိခင်ဖြစ်သူသည်နားမပါသောသူငယ်တယောက်ဖြစ်သည့်အတွက်လမ်းပေါ်တွင်တိုင်မီခိုင်မီအန်ဒီယံမျိုးရှိတတ်သည်ကိုစိုးရိမ်သဖြင့်ခွင့်မပြုဘဲထားခဲ့၏တနေ့တနိုင် ပါရာဟီသည်မိဘများမရှိခိုက်တွင်နေအိမ်မှတိတ်ကျဆိတ်ထွက်သွား၍အိမ်ကြီးချင်းတယောက်ထံမှပတ်စံ၃ပဲမြချေးရုပ်ပြီးနှင့်တည်င်းစာများဝယ်ယူ၍ရောင်းချပြီးနောက်ရသောငွေဖြင့်အဖန်ဖန်အထက်ထက်ခေါက်တုတ်ခေါက်ပြန်ဝယ်ယူရောင်းချလျက်ညနေမိုးချုပ်သဖြင့်အိမ်သို့ပြန်လာအိမ်သို့ပြန်လာသောအခါအမျက်ငွေစုစုပေါင်း၁၅ပဲမြရရှိခဲ့လေ၏မိဘများသည်အိမ်သို့ပြန်လာသောအခါငွေ၁၅ပဲကိုစုပ်ကိုင်လျက် မမောနဲ့အိပ်ပျော်နေသောတားငယ်ကိုတွေ့ကြရကမိခင်ဖြစ်သူသည်တားငယ်၏လက်မှငွေ၁၀၅ပဲကိုဖြည့်ယူ၍ဝမ်းထဲပန်းထဲငိုကြွေးရှာလေ၏ဖခင်ဖြစ်သူကဝမ်းမနေသည့်အပြင်လက်ပန်းပေါက်ခတ်ချံလောက်အောင်ဝမ်းမြောက်ဝမ်းသာဖြစ်မိလေ၏အကြောင်းမူကားဖခင်သည်မိမိတွင်တည်နေအတိုင်းတားငယ်၌ကိုကိုကိုအားကိုးရသောစိတ်ဓာတ်မျိုးဖြစ်ပေါ်လျက်ရှိကြောင်းလက်တွေ့တွေ့ရှိရသောကြောင့်ပေသည်မိခင်၏မျက်စ
ခနေတော့လမ်းများပေါ်တွင်အသက်ကိုစွန့်စားရွေးသွားလာခဲ့ရရှာသည်ဟုမြင်မိ၏ဖခင်၏မျက်စိ၌ကတားငယ်သည်မိမိ၏တက်သည့်ဖြင့်ဘေးအန္တရာယ်များကိုစွန့်စားသွားလာခဲ့ပြီးနောက်ထမြောက်အောင်မြင်၍ပြန်လာခဲ့သည်ဟုမြင်မိ၏ဖခင်မူကားငါ၏တားငယ်သည်လူညံ့တယောက်မဟုတ်ဟုရွေးအကဲဖြတ်လိုက်၏ထို့ကဲ့သို့အကဲဖြတ်သည့်အတိုင်းလဲမှန်ကန်ကြောင်းတွေ့ရလေသည်ပယ်ရသည်ကျောင်းတွင်ပညာသင်ကြား၍ အလေရန်အထက်တန်းစသည်တို့ကိုအောင်မြင်ပြီးနောက်ကောလိပ်ကျောင်းသို့ပင်ဆက်လက်သင်ကြားလျာကျောင်းဆရာများကလကောင်း၏အနည်းသို့ချဉ်းကပ်၍ပြောပြသောစကားများမှတပါးစုံလင်စွာမကြားရချေကျောင်းနှင့်ဆရာလူကြီးများကဘယ်လျားကိုတာမန်ကျောင်းများတွင်မထားစေဘဲနှစ်ထိုင်းနှင့်လူအများထားသောကျောင်းမျိုးသို့ပို့စေရန်ပြောကြတော်လဲ၎င်း၏ဖခင်သည်မိမိ၏တားငယ်ကို လူချင်းမတူသောကြောင်းမျိုးတို့မပို့ဟုရွေးတန်ဋိဌာန်ချပြီးလဲတချင်တက်တချင်နေခမည်းတော်ဘုံမဟုတ်ဘူးဟုသောသဘောမျိုးနဲ့ကြောင်းမျိုးတို့ပို့အပ်မြဲတိုင်းပို့အပ်လေ၏ဖခင်ဖြစ်သူသည်ကြောင်းအုပ်ချုပ်ရေးဆိုင်ရာလူကြီးများနဲ့အချင်းချင်းစကားများရတော်လဲလူကြီးများသည်ထိုသူ၏စိတ်အားထက်သန်ခြင်းကိုသိရှိရ၍နောက်ဆုံးတွင်လက်လျှော့ကားလက်ခံကြရလေ၏ကောလိပ်ကျောင်း၌ရှိစဉ်နားထိုင်သောသူတို့အတွက် ရက်စက်တက်ဖြင့်အထူးတလဲစီမံပြုလုပ်ထားသောကရိယာတစ်စားမျိုးရောင်းချသောဆိုင်တစ်ဆိုင်ကထိုကရိယာမျိုးတစ်ခုကိုစမ်းသပ်အသုံးပြုရန်ဖေးပို့လိုက်ရာဘယ်လျားသည်ထိုကရိယာကိုစမ်းသပ်အသုံးပြုကြည့်သည့်တွင်အံ့ဩဝယ်ထူးခြားခြင်းရှိသောအဖြစ်ကိုတွေ့ရှိရလေ၏အကြောင်းမူကားဘယ်လျားသည်ထိုကရိယာအားတက်ဆင်၍ဓာတ်ခလုတ်ကိုနှိပ်လိုက်သည့်တွင်နားကောင်းသောသူများကြားနိုင်ပြီးတကယ်သို့ ကြည်လင်ထင်ရှားစွာတဲတဲကွယ်ကွယ်ကြားရသည်ကိုတွေ့ရှိရသောကြောင့်ပေသည်ထို့အခါဘယ်ရားမှလူချင်းမတူများသောအဖြစ်မျိုးမှလွံ့မြောက်ခဲ့ပြီးလေပြီဟုတာဖာနှစ်ယောက်တို့ဝမ်းမြောက်ဝမ်းသာဖြစ်လိုက်ကြပုံမှာပြောဖွယ်မရှိတော့ချေထို့နေ့မှစ၍ဘယ်ရားသည်တယ်လီဖုန်းရေဒီယိုအတန်ထွက်ရုပ်ရှင်ကားစသည့်ရခင်ကအသုံးမပြုနိုင်ခဲ့သောပျော်ရွှင်မှုများကိုမင်းရေရှက်ရေမနေမနာအသုံးပြုလျက်ရှိလေ၏ တဘာဝဓမ္မသည်ထိုသူငယ်အားနာပင်လူအဖြစ်နှင့်တသက်လုံးနေစေရန်လက်မခံဟုရွေးလူချင်းတူတူသူချင်းများများဖြစ်အောင်ကြိုးစားခဲ့ရာနောက်ဆုံးတွင်အောင်မြင်ထမြောက်ကြောင်းတွေ့ရလေသည်တို့ရတဲ့ဘယ်ရာဤကိစ္စမှာဤများနဲ့မပီသေးချေမိမိဤချွေရင်ချက်ကိုအကျိုးရှိအောင်အတုံးချဖို့ကိစ္စရှိသေး၏ဘယ်ရာသည်သူတစ်ပါးနီးတူနားကြားလာရသောအဖြစ်ကိုဝမ်းမြောက်ဝမ်းသာဖြစ်လာ၍ ထိုကရိယာတစားလောက်ကံရောင်းချသောကုမ္ပဏီတို့မိမိ၏အဖြစ်အပျက်ကိုအတိအလင်းထုတ်ဖော်ရေးသားလိုက်လျာ
แล้วก็กรมนิสัยอาลูจีมีอาทิตย์ปัญญาอีอาญาปัญญาเหตุตาทารสากุมีอาทิตย์เนี่ยปัญญาอามิมิโรอีอาลูยงโตเพื่อจะของเงินเลยอีอาลูยงโตยาวตัวค่ะอาจจะมุ่งเพื่อตัวเอนจิเนียร์ดีปัญญาอายุชีตเดชอบและเลี้ยงตาเลี้ยงสิ่งปัญญาอีใส่เทือดเดียวที่อาจารย์ทุกเชื่อปลาเลยอีทุกอาจารย์ดีก็ปัญญาอีช่วยเชื่อโกอาจจะเสียอาต้องพิบูนิลัยอีแต่ละสาบดี อาจารย์ก็สุดอ่ะไปยารีกบ้าปอนัยชิชิตมีอาดอสงอาณาเป็นตุรุอ่ะมิมิโรอีอัตโตปฏิโกติชิอาพิโลเปเชนอาเพนเทวคิดาอาเพมาลอ่ะกุญีเปย์อาจารย์สีเวมเชเชอีโตเพียกาไปยารีโตกริยามิวพิโลยามชาดอกรมนีอียามชาบุนิสเนโกตลาดแดนแดนเตชาสวาสงสารย์กบ้าปอชินาเป็นตัวอปาวโนเนเปเกตุสตัวเปียมีอาจารย์ นิเตมยาตีชวนเสกุเลยนาสงนายเปลี่ยดีมิมิเสกุจันสีทาดอยามชาณีสีเสงโกสายว่าปอดเรียมจ้าตาเลียลูจิมยาดีเปลี่ยดีเสกุเสงโกอันลอนจันเนตจ้าทีเนลักเอาอาชัดเชนยาดูเปย์ยุยลักเอาอีอาจารย์ได้ซาเตนสังเวียอารมณ์ไปจ้าเลยดีเปลี่ยดีอารมณ์วันนี้เนี่ยเดียร์เนี่ยนับเป็นลูอาเมียด้วยจังเดจังตีทาวย แล้วเขาโนอาสกาปีนาจ้าเจ้าเต็นจ้าไปดอโลโกสามยาเลยยันดูสามยายานายปัญญาพิโลปงมานาเป็นดอลูอาเมียโกลูเจนตูดูตูเจมยามยาพิโลดอไซสันนามิวเจนสวาพิบอลาอาเชื่อสวาโนสวาไปเลยแล้วเขาอัลโลมาปัญญาอีพากเงาปัญญาอาเชื่อสวาตีทเวนต้องพิลาเกดอนิสเนพิเลียปัญญาดีมิมีอีทามยาอเมียเจสิดีโกด้วยเมียยาย แล้วเขาเนี่ยได้ไล่หน้าสามยาเชนอาเพนไม่มีอีจังด้านหน้าเป็นยาดีเลยอัฐบาลกริยาโกอัตตมพิวเชนอาเพนนักสงเดือนสกาปีนาจ้าอาเพนมิวตัวได้ยาวลาจ้าเลยดีอัฐบาลอัตตมปฏิโกพัชชูเชนอาเพนพากันพิจารณาสันทับเดือนสวาพิบอเชนดีตาพิจารณาสกาปีนาจ้าอาเพนมิวตัวได้ยาวยมยามกะตัดตัดไปแล้วอัตตมวันจำเพื่อเสดี อันโลกการมีกบเป็นยาสีนายจ้าด้วยสียาเบียกะสันได้ที่ไปอีตะโกจีเชงโกอเปิดดูดีไม่ยอมจีอามาโกเวสีบาอันนี้เจ้าสาวต่อสานาพิบอยู่ทุสานาตันพิมาพิมยาเลยมีหูใส่เทนายกางกางยียอมจีใส่ชาในบาลเลยแล้วเขาสานาตันพิจงลาเลยมีหูมาอยู่เลยล่ะแล้วการนายใส่ดีตะโกจีทรงต่ออายาพิถีหูพิอาเชนฮอร์มุกัยอีทุตะโกจีลาต่อใส่ดี เจ้าสาวต่อสานาพิบอลในแค่เลนแล้วเขาสานาพิสมุอัตรอเพื่อดูดีนอกเชียพิสิจงาแต่ในบ้านนี้เจ้าสาวสานาเจ้าสาวพิบอลเลียสีดอตุดีทุสานาอัตรายพิสมุอัตรมันน้ำมันเองอาจารย์เท่าเนียมีอาเปียนการอาเลียวสาวขวัญเยี่ยมยาปอลาดอคาดเรนเลยแล้วเขาขวัญเยี่ยมยาโกมิมีอีสานาพิสมุอัตรอ้าโอเปียอัตุนชาดติดาเลียเชเชอียันดูพิเลนสานาดีหูดอสีดาอี ตะโกตัดดีโกยี่ตัวนี้เพียงอาต้องใช้ยาพามีนี้หูไม่พอยาเพียอีแล้วก็ปุ๊บสาวเจ้าตนาโกอีอาคันเนี่ยแล้วแต่ดอกอาคันยาด้วยเชื่อโซเลมีเพียเชอีลงแก่ดีสิจีเอตัวน่ะสีบ้าเปียแค่ตุ่มยาแค่แต่น่ะมีผิวเย่สีบ้าชาจ้าองมีหูจันเวทาตุ่มยามาสายเย่สีบ้าหางโง่เปียยาตุ่มยาเนี่ยสีบ้าเตะชาจ้าลงตุ่มยาดีเพียงสาวต่อสานาชีเจอีตะโกเอ็งอาจีมาเจงโง่นั่นลงใครเอา เนี่ยเนี่ยสวยสวยไปเลยสวยกลางกลางเนี่ยลงละอุตหายาอยู่จากคงเดียวยอมเงินจีสาบีมาทวีบีเสียจีเชื่อดังพัฒนาเปียยีตาทาร์เลยอาจารย์ยันเพียจีพวายีสาวเย่อไปเจ้าโกเดินสโลปีบาบีน่าเสียอภิเคตุอาลงโง่เชื่อจุดเดมาร์เลยอีสาวโกยีตาดูเสียจีเชื่อดังนี่เลยก้ามมองดอพวาดเรงก้ามมองอีเชนสวานิทานในมาซีออริโอบุกไปเสร็จ